Srangsal horo samung sitra tangnairok bai chopropjagwi sago dukhu mankha khoroktham sikla. Chopropjaknairok wngkha 8 nong booth ni sobhapoti Sumon Debnath, Shanti Sarkar tei Uttor Bharat Chandranagar Bazar Committee ni sompadok Premtosh Bhowmik. Srangsal horo samung sitra tangnairok bai chopropjagwi sago dukhu mankha khoroktham sikla. Chopropjaknairok wngkha 8 nong booth ni sobhapoti Sumon Debnath, Shanti Sarkar tei Uttor Bharat Chandranagar Bazar Committee ni sompadok Premtosh Bhowmik. Koktwma bisingtwi sai mankha, o khoroktham BJP khlainairok kaisa pandani nogo kiphilma jorao samung sitra tangnairok bai chopropjago hwnwi. Oboni yagulo koktwma mankheno patimung thaio thangwi sogwikha fire service ni adongrok. Oboni yagulo khoroktham siklano rohorjakha Belonia sakham nogo. উত্তর ভারত চন্দ্রনগর বিলোনিয়া বিধানসভা কেন্দ্রের মধ্যে একটা শান্তিপূর্ণ এলাকার মধ্যে অন্যতম একটা হলো উত্তর ভারত চন্দ্রনগর, যেখানে বিগত দিনে কোনো এরকম কোনো রাজনৈতিক প্রতিহিংসার কোনো ঘটনা আজকে পর্যন্ত ঘটে নাই। আজকে নতুন সরকার প্রতিষ্ঠিত হয়েছে, মোটামুটি 8-10 দিন সময় হয়ে গেছে গিয়া, কিন্তু এর মধ্যেও আমাদের উত্তর ভারত চন্দ্রনগর মোটামুটি শান্তির পরিবেশ এখনো বিরাজ করছিল। আজকে এলাকার অত শান্তি সম্প্রীতি বিনষ্ট করার জন্য প্ল্যান মাফিক কালান্ডবা উৎসব থেকে আমাদের দুজন কার্যকর্তা উত্তর ভারত যখন আইছে, তখন পাড়ারেই, ওই এলাকারেই দুজন ছেলে, দুজন না তিনজন, আমাদের কিছু কার্যকর্তার উপরে অতর্কিত হামলা করে এবং এর মধ্যে একজনের অবস্থা খুবই আশঙ্কাজনক, সে এখন হাসপাতালে ভর্তি আছে। বাকি দুজন অনেকটা আহত হয়েছে, কেউ কেউ ফার্স্ট এইডের পরে এখন ভর্তি করাইতে হয় নাই। এখন যে বেশি আহত হয়েছে, ওর অবস্থাটা মোটামুটি আশঙ্কাজনক, এখনো হাসপাতালের বেডে চিকিৎসাধীন আছে। যারা মারছে তারা কোন দলের সমর্থক? তারা সিপিআইএম এর দলের লোক। কে কে মারছে? মারছে নাকি চিরঞ্জিত সেন, প্রসেনজিৎ সেন আর ওর বাবা স্বপন সেন, ওরা বাপ পুত তিনজন মিলে। কোন দলের কার্যকর্তা আহত হয়েছে? আমাদের বিজেপি, ভারতীয় জনতা পার্টি দলের কার্যকর্তা আহত হয়েছে। নাম কি কি তারা? একজন হলো সুমন দেবনাথ, যুব মোর্চার 8 নং বুথ, বুথ সভাপতি, তারপরে শান্তি সরকার, আমাদের 8 নং বুথ, বুথ সহসভাপতি, আরেকজন প্রেমতোষ ভৌমিক, উত্তর ভারত চন্দ্র বাজারের বাজার কমিটির সেক্রেটারি। আপনারা মামলা করবেন? হ্যাঁ, অবশ্যই। আমাদের এখানে থানার থেকে লোক গেছেন, ওনার কাছে প্রাইমারিলি আমরা কইয়া রাখছি। তো যেহেতু আমরা রুগী লইয়া ব্যস্ত আছিলাম, এখনো এফআইআরটা করতে পারি না, আমরা অবশ্যই মামলা করব। Oboni yagulo kokthumnairokni bwskango phaiwi BJP leader sakha, amchaini tongkwchangno swbaina bagwino samung sitra khlainairok obo hai patimung patirio hwnwi. Oboni yagulo samung sitra khlainairokni mungwi Belonia thanao FIR khlaimani koktwma. Paithago o patimungno twiwi uanama tei kwmangmao klaikha amchaini jotto lukurok. Bureau Report, Chini Khorang.